तो hey guys, good morning, जोहार। तो मैं आज फौजी फौजी वीडियो के स्टार्ट करत थी। तो এটা फजीर है और मैं रास्ता बाटे घूरे के लिए। तो तहनी कैसन आहे? तो मैं आशा करत थी तहनी सब भाले আহে। তো মই ওলাই গেলি লোকেল মুৰ্গী খোজে। পাথাৰে পাথাৰে নহয় বাৰু, পাথাৰ পাথাৰ গেছি ঘৰে একটা ঘৰে। वहाँ से এখন মই লোকেল মুৰ্গী আনো और মই বানাম। তো ঠিক আছে, মজা। হে গাইস, তো আজি আমি এই কুকুৰাকে মাৰবই আৰু এই কুকুৰাকে আমি আজ খাবই। তো মোর ভিডিও में बने रहबा। আমি কিরকো মারবই আর কিরকো বানাবই, তোর আগে আমি দেখাবো। তো কুকুৰা মাংসৰ লগত মই এতিয়া এইটো নৰসিংহ পাত দি দিম। তো মাংসৰ লগত নৰসিংহ পাত কেনেকুৱা লাগে, এবাৰ খাই চাব দেই। তো এইটা মোৰ চব্জি। तो सुंदर से नरसिंह पात दे दी। सुंदर से हम लोग सब्जी का कलर देख, सुंदर से डबकत है। आदिवासी में तो डबकत है बोलेला। तो চব্জি ধুনীয়াকৈ হ'বলৈ হ'ল আৰু সুন্দৰ से ৰংটো না গৰম মেলাব লাগি দেই। গতিয়াই ৰহে চেকাৰলে, মানে দিন এটা পৰে হ'লেও বনাইহি বাৰু। গৰমটো নক'ব, এইটো গৰমত মই আৰু চৌকাত পূৰা লাগি আছোঁ, কাৰণ আজি আলহী আহিছে। বহুত দিনৰ আলহী আজি ফাৰ্ষ্ট আহিছে, সেইকাৰণে দেই। তো গাইছ, এইটো মোৰ চব্জিটা হৈ গেলাক। তো এইখে মই টেষ্টি কৰিকে দেখাম আৰু কিৰকম লাগে মই তো সেনেকৈ বাতাম দেই। চব্জি ৱাও, বহুত টেষ্ট। বহুত গৰম ভি আহে দেই। ৱাও, বহুত ভাল लागत है। तोहनी যদি मोर सब्जी, मोर हाथ के যদি सब्जी खाए के इच्छा करे है, तो कखनो हमनी घरे गोतियाए जाबे, मैं तोहनी के मोर हाथ के सब्जी सुंदर से बना के खियाम। ठीक है।